నా పేరు మానికొండ శివకుమార్ అండి. మేము చింతలకొండ పశువుల మార్కెట్ పెట్టిన కానీ ఇదే బర్రెలు ఆవులు అన్నీ తీసుకొచ్చాము. మేము వ్యాపారస్తులు అండి. మేము స్థిరంగా ఇక్కడ ఇవన్నీ హెచ్ఎఫ్ ఆవులు, షాయివాల ఆవులు, జెర్సీ ఆవులు ఈరోజు దిగినాయండి. ఈరోజు అమ్మకానికి పెట్టామండి. ఇవి కాస్ట్ వచ్చేసి ఒక్కో రకమైన కాస్ట్ ఉందండి. షాయివాల ఉన్నాయి, హెచ్ఎఫ్ ఉన్నాయి, జెర్సీ ఉన్నాయి. పూటకు 10 కానించి 7, 8 హై ఈల్డింగ్, లో ఈల్డింగ్ అట్లా ఇచ్చే ఆవులు ఉన్నాయండి. వీటిలో షాయివాల ఆవులు కొన్ని సూడి వచ్చినాయండి, కొన్ని పాడి వచ్చినాయి. హెచ్ఎఫ్ ఆవులు కొన్ని సూడి వచ్చినాయి, కొన్ని పాడి వచ్చినాయండి. హెచ్ఎఫ్ ఆవులు వచ్చేసి పూటకు 10 లీటర్ల నుంచి 8 లీటర్లు, 9 లీటర్లు, 10 లీటర్లు, 11 లీటర్లు ఇచ్చే ఆవులు ఉన్నాయండి. వాతావరణం సెట్టింగ్ని బట్టి తీసుకొస్తున్నామండి ఆవుల్ని. మరీ ఎక్కువ హై ఈల్డింగ్ ఇచ్చే ఆవులు కూడా ఎండలో కొంచెం సెట్ అవ్వట్లేదని కొంచెం నార్మల్ ఈల్డింగ్లో 10 లోపల ఇచ్చే ఆవులనే తీసుకొస్తున్నామండి. ఎక్కువ ప్రిఫరెన్స్ అవి ఆడికే ఇప్పుడు ప్రిఫరెన్స్ చేస్తున్నామండి. ఎండలు ఎక్కువ ఉన్నాయి మూలంగా. వాళ్ళు వర్షాలు కొంచెం పడితే కనుక కొంచెం కొద్ది బ్రీడ్ ఎక్కువ తీసుకొస్తానికి అవకాశం ఉంటుంది. హై క్వాలిటీ నెంబర్ 1 క్వాలిటీ ఉన్నాయండి. నెంబర్ 1 క్వాలిటీ ఉన్నాయి, నెంబర్ 2 క్వాలిటీ కూడా ఉన్నాయి. ఎవరికి ఏ అవకాశం వస్తే ఆ అవకాశం కోసం అని తీసుకొచ్చామండి. పూటకు 10 ఇచ్చే ఉన్నాయండి. ఇప్పుడు వీటిలో రైతులు పెద్ద రైతులు వస్తారు, చిన్న రైతులు వస్తారు, మీడియం రైతులు వస్తారు. అన్ని రకాలుగా కొన్ని పెద్దవి, కొన్ని చిన్నవి, కొన్ని హై ఈల్డింగ్, కొన్ని లో ఈల్డింగ్ అన్నీ తీసుకొస్తామండి. అన్నీ ఒకళ్ళే రారు కదా మన దగ్గరికి. కొంతమంది పెద్ద డైరీల వాళ్ళు వస్తారు, కొంతమంది చిన్న డైరీల వాళ్ళు వస్తారు. వాళ్ళకి ఏ రకంగా ఆవులు అవసరం అవుతాయో చూసుకుంటే ఆ రకంగా అవసరమైన వాటికి ఒక 4 అటు 5 ఇటు, ఒక 5 అటు 5 ఇటు అట్లాంటివి తీసుకొస్తామండి. కొత్తగా పెట్టుకున్న వాళ్ళు ఎప్పుడు కూడానండి పూటకు 6, 7 ఆ ర్యాంకులు ఇచ్చే ఆవులు కొనుక్కోవడం రైట్ అండి. ఎందుకంటే వాళ్ళకి అవగాహన ఉండదు కాబట్టి ముందర ప్రిఫర్ చేసుకోవడానికి చిన్న సైజు తీసుకోవడమే రైటు. తర్వాత అనుభవాన్ని పెట్టుకుని పెద్దవి స్టార్ట్ చేసుకోవడం, మెల్లిగా డెవలప్మెంట్ అయ్యే కొద్దీ దాన్ని బట్టి తెచ్చుకోవడం కరెక్ట్ అండి. మేము అదే వాళ్ళకి సజెషన్ కూడా మేము అదే ఇస్తున్నాం. మా దగ్గర వచ్చిన రైతులకు మేము ఖచ్చితంగా మీరు 2 పూటలు కాదు 3 పూటలని పాలు పిండుకున్న తర్వాతే తోలుకెళ్ళమని చెబుతున్నామండి. అట్లాగే పిండుకోగలిగిన టైం కలిసి వచ్చిన వాళ్ళు పిండుకుంటున్నారు. కొంతమంది 1 పూట 2 పూటలు పిండుకుని తోలుకెళ్తున్నారు. కొంతమంది 3 పూటలు కూడా పిండుకోమనే చెబుతున్నాం మేము. వాళ్ళ టైం సఫిషియెంట్ బట్టి పిండుకుంటున్నారు, లేదా కొంతమంది పిండకుండా ఎక్స్కెళ్ళిపోతున్నారు. ఏరియాని బట్టి పాలు పెరుగుతాయండి రేటు. వాళ్ళు మార్కెట్లో కొంతమంది కొన్ని ఏరియాల్లో కొన్ని ఆవు పాలే డిమాండ్ ఉంటుంది, కొన్ని ఏరియాల్లో బర్రె పాలకే డిమాండ్ ఉంటుంది. ఏరియాని బట్టి బర్రెలు పట్టుకెళ్తారు, ఏరియాని బట్టి ఆవులు పట్టుకెళ్తారు. కొన్నిసార్లు ఆవులు పట్టుకొస్తాం, కొన్నిసార్లు బర్రెలు పట్టుకొస్తాం. మనం ఇప్పుడు ఆవులు తీసుకొచ్చాం, మళ్ళీ బర్రెలు కావాలని ఎవరైనా ప్రిఫర్ చేస్తే మళ్ళీ బర్రెలు తీసుకొస్తాం. వాళ్ళు సఫిషియెంట్ బట్టి వాళ్ళు చెప్పే టైంని బట్టి మనం టైం ప్రకారంగా వాళ్ళకి కావాల్సిన బ్రీడ్ కానీ వాళ్ళకి కావాల్సిన పాల కెపాసిటీలో సంబంధించిన ఆవులకు సంబంధించినవి కానీ అలాంటివి తీసుకొస్తామండి. బర్రెలు హర్యానా జాతి ముర్రా తీసుకొస్తామండి, ఆంధ్ర గ్రేడెడ్ ముర్రా తీసుకొస్తామండి. మళ్ళీ కావాలంటే బన్నీ బర్రెలు తీసుకొస్తామండి, గుజరాత్ నుంచి గుజరాత్ బర్రెలు తీసుకొస్తాం. రకరకాల ఏరియాల నుంచి రకరకాల జాతులు తీసుకొచ్చి అమ్ముకుంటామండి ఇక్కడ మేము. చెప్ ఆవులు, షాయివాల ఆవులు, మరి హర్యానా బర్రెలు ఉన్నాయి. ఆ రకం ఉన్నాయండి ప్రస్తుతానికైతే మన దగ్గర. హర్యానా బర్రెలు వచ్చేసి పూటకి 6 నుంచి 8 లీటర్ల వరకు ఇచ్చే బర్రెలు ఉన్నాయండి ఇప్పుడు ప్రస్తుతానికి మన దగ్గర. 10 లీటర్లు ఇచ్చే బర్రెలు ఎక్కడ ఉన్నాయంటారు కానీ తక్కువ దొరుకుతాయి. 6, 7 టైం కండి అంతవరకే కెపాసిటీ వరకే తీసుకొస్తామండి మనం. బర్రెలు సెట్ అవుతాయండి, ఆవులు సెట్ అవ్వవు కానీ బర్రెలు సెట్ అవుతాయండి. మేము అందుకని ఏం చేస్తున్నామంటే ఇప్పుడు ఆవులు వచ్చేసి ఆంధ్ర ఆవులు, తమిళనాడు నుంచి ఆవులు, లేకపోతే రాజస్థాన్ ప్రిఫర్ చేస్తున్నామండి. ఈ మధ్యన రాజస్థాన్ కొద్దిగా వాతావరణం హీట్గా ఉంటుంది కాబట్టి మన తెలంగాణ వాతావరణం కానీ ఆంధ్ర వాతావరణం కానీ సెట్ అవుతాయి అని చెప్పి రాజస్థాన్ నుంచి ఆవులు తీసుకొస్తున్నామండి. ఇప్పుడు ఈ ఆవులన్నీ రాజస్థాన్ నుంచి తీసుకొచ్చినాయనండి. ఈ షాయివాల ఆవులు కూడా రాజస్థాన్ నుంచి వచ్చినాయి, హెచ్ఎఫ్ ఆవులు కూడా రాజస్థాన్ నుంచి వచ్చినాయి. అక్కడ వాతావరణం వేడి ఉంటుంది, మన వాతావరణం సెట్ అవుతాయనే ఉద్దేశంతో అక్కడికి తీసుకొస్తున్నామండి. కొన్ని సూడి వస్తాయండి, కొన్ని పాడి వస్తాయండి. మనకు అక్కడ అనుకూలంగా ఏ బ్రీడ్ దొరుకుద్దో, ఏ క్వాలిటీ దొరుకుద్దో అక్కడికి వెళ్ళాక మనం చూసుకుని ఆ రైతుల దగ్గర కొనుక్కున్నాయి. కొన్ని పాడి దొరుకుతాయి, కొన్ని సూడి దొరుకుతాయి. సూడి కొంటేనేమో కొన్ని 10 రోజులు టైం ఉండాలని కొనుక్కుంటాం. పాడి అయితే ఇన్ని తర్వాత ఎక్కిస్తాం. ఎందుకంటే మళ్ళీ దారిలో ఈనకుండా దారిలో ఇబ్బంది పడకుండా 10 రోజులు టైం ఉండదనే కొంటాం. కొనేటప్పుడు మేము కొనుగోలు చేసేటప్పుడు ట్రాన్స్పోర్ట్లో ఇబ్బంది పడకుండా ఉండడానికి ఎక్కువ శాతం 90% ఈనిన దానికోసమే ప్రిఫర్ చేస్తారండి ఎవరో కూడా. సూడిదాన్ని ఎవరో అనుభవం ఉండేవాళ్ళు సూడిది పట్టుకెళ్ళినా పర్లేదు, మేము మాకు అనుభవం ఉంది మేము చూసుకుంటాం అనే ఉద్దేశంలో ఉండేవాళ్ళు సూడి పట్టుకెళ్తారు. ఎక్కువ శాతం కూడా ఈనిన తర్వాత పట్టుకెళ్ళే పశువు కోసమే ప్రిఫర్ చేస్తారు. ఎందుకంటే ఇక అక్కడికి వెళ్ళాక నైట్ పూట ఈనద్దా లేకపోతే ఎట్లా ఉండదో, దాని పిండకం ఎట్లా ఉండదో, అది ఎట్లా ఉండదో అని ఆలోచన లేకుండా ఉండదు వాళ్ళకి. ప్రతి జిల్లా నుంచి, తెలంగాణ జిల్లాల నుంచి, అన్ని జిల్లాల నుంచి వస్తారండి ఇక్కడ కొనుగోలు చేసుకోవడానికి. దూరం నుంచి 250 కిలోమీటర్ల నుంచి 300 కిలోమీటర్ల వరకు తెలంగాణ ప్రాంతం 13 జిల్లాల నుంచి వస్తారండి ఇక్కడికి.
మేము నమ్మకం కల్పిస్తున్నాం కాబట్టి ఇన్ని జిల్లాలు ఇంత దూరం నుంచి వచ్చి కూడా కొనుక్కెళ్ళే కారణం కూడా అదేనండి. ఇప్పుడు వాళ్ళకి దగ్గరలో సంఘటనలు ఉన్నాయి అన్ని. ఇప్పుడు ఏ జిల్లాలు చూసుకున్నా కానీ ప్రతి హెడ్ క్వార్టర్లోనూ ఒక అంగడం అనేది జరుగుతుంది. వాళ్ళకి వారం వారం ప్రతి అంగడి జరుగుతుంది. కానీ అక్కడ వాళ్ళ రోజున పాలు పిండుకుని తోలుకెళ్ళే తర్వాత వాళ్ళ గ్యారెంటీ అనేది వాళ్ళు ఇవ్వట్లేదంట. అక్కడ మనకు చెప్పిన విషయం వాళ్ళకి. మనం ఇక్కడ వచ్చి ఏం చేస్తున్నామంటే 3 పూటల పాలు పిండుకునే తోలుకెళ్ళమన్నాం. వాళ్ళకి మేము ఇక్కడ అకామిడేషన్ ఇస్తున్నాం. వాళ్ళు తినడానికి కానీ ఉండడానికి కానీ అన్ని అకామిడేషన్ మేము ఇస్తున్నాం ఇక్కడ. వాళ్ళు పాలు పిండుకోండి అని చెప్పి సఫిషియెంట్గా అన్నీ చూపిస్తున్నాం. పిండుకోండి, మీరు శుభ్రంగా పిండుకోండి, శుభ్రంగా ఉండండి, మా దగ్గర అన్నీ చూసుకుని ఓకే అనుకున్న తర్వాతే మీరు క్వాలిటీ కూడా బాగుంది అనుకున్న తర్వాతే మీరు తీసుకెళ్ళండి. మెయిన్ రైతుకు కావాల్సింది ముందల పశు సంరక్షణ చేయడానికి కావాల్సిన క్వాలిటీలు ఏమైతే ఉన్నాయో ఆ జాగ్రత్తలు తీసుకోవాలండి. మెయిన్ కావాల్సింది షెడ్ కావాలి, పశుగ్రాసం అనేది పచ్చగడ్డి ఖచ్చితంగా కావాలి, 2 పూటలు దానా పెట్టాలి. మనిషి వర్కర్ శుభ్రంగా చేయగలిగితేనే ఆ డైరీ శుభ్రంగా కొనసాగుతుందండి. సొంత మనిషి లేకపోతే వర్కర్లు నమ్ముకుని డైరీ పెడితే దానివల్ల ఏం ప్రయోజనం ఉండదండి. సొంత మనిషి అనే అతను మన మనిషి అనేవాడు, మన సొంతంగా కాకపోయినా మన మనిషి అనే అతను ఉంటేనే దానికి డైరీ అభివృద్ధి అనేది జరుగుద్ది. ఏదో చేస్తున్నారు కదా అని చెప్పి నన్ను వదిలిస్తే అట్లా జరగదండి. ఇంత లిమిట్ అనేది కరెక్ట్గా ఎట్లా చెప్పగలుగుతాం అనేది అతను సఫిషియెంట్ని బట్టి ఉంటుందండి. ఒక 4 ఆడితో మొదలెట్టుకుంటే ఆ ముందల అతను చేయగలుగుతాడా లేదా అని చూసుకుని దాన్ని బట్టి నిదానంగా అభివృద్ధి చేసుకోవడం అనేది కరెక్ట్ పని. కొంచెం మీడియం సైజు ఆవులు కానీ మీడియం సైజు బర్రెలతో స్టార్ట్ చేసుకుంటామే కరెక్ట్ అండి. అది ఒకేసారి పెద్ద పశువు తీసుకెళ్తే అతను మెయింటైన్ చేయలేకపోతే మళ్ళీ అతనికి తీసుకెళ్ళినందువల్ల అతనికి ఇబ్బంది, ఆ తీసుకెళ్ళిన పశువు కూడా ఇబ్బంది పడుతుంది. ఈ చిన్నాటితో మొదలు పెట్టుకుని క్రమేణా పెద్దగా చేసుకోవాలి తప్ప ఒకేసారి పెద్ద చేసుకోవాలనుకుంటే అది జరగని పని అండి. అది అనుభవం ప్రకారంగా పెంచుకోవటమే కరెక్ట్ అండి. అది అనుభవం లేకుండా ఏదో చేసేస్తే అది అభివృద్ధి కాదు. నమ్మకంగా ఇస్తున్నాం కాబట్టే రూపాయి ఎక్కువ తక్కువ సమస్య లేకుండా వస్తున్నారండి వాళ్ళు. ఈ నమ్మకంగా వస్తున్నారు కాబట్టి వాళ్ళని డైవర్ట్ చేయడానికి కొత్తగా వచ్చిన వ్యాపారస్తులు, కొత్తగా పెట్టిన ఈ పశు డైరీ వాళ్ళు ఏదోటి చెప్పి వాళ్ళు ఈ రైతులు అనేది డైవర్ట్ చేయడానికి వాళ్ళు అట్లా చెప్పే మాటే తప్ప అటువంటిది ఏం లేదండి. మీరు ఏ టైం అయినా సరే రండి, మీరు 2-3 పూటలు పాలు పిండుకొని చూసుకోండి. మీ దగ్గరుండ ఏదైతే ఉందో మార్కెట్, ఆ మార్కెట్ చేసే వ్యాపారస్తులను అడగండి. మీరు 3 పూటలు మీరు పాలు పిండి చూపిస్తున్నారా? మీరు చింతలగూడ మార్కెట్లో 3 పూటలు పాలు పిండి చూసుకోమని వాళ్ళు పిలుస్తున్నారు మమ్మల్ని రమ్మని. మీరు పిలవండి, మేము వచ్చి చూసుకుంటాం అని అడగండి. మీరు ఓకే అంటే మీరు అక్కడికి వెళ్ళండి, లేకపోతే మా దగ్గర రండి. ఇదే మార్కెట్లో ఏ వ్యాపారస్తుల దగ్గరికి వెళ్ళినా సరే 3 పూటలు పాలు పిండి చూసుకోమంటున్నారు. మీరు వేరే మార్కెట్, బయట మార్కెట్కి వెళ్ళి ఎక్కడ అడగండి, మీరు 3 పూటలు మీరు పాలు పిండి చూపిస్తారా అని అడగండి. చూపిస్తానంటే వాళ్ళ దగ్గరికి వెళ్ళండి, మేము వద్దాను.